여러분, 혹시 고요하고 평화로운 일상 속에 깊이 숨겨진 남다른 능력을 지닌 이의 섬세한 이야기 들어보셨는지요? 오늘 이 자리에 펼쳐질 이야기는 조선시대 인적이 드문 깊은 산골 마을에서 살아가는 청년 이연이 짊어진 삶의 묵직한 무게와 그만이 간직한 신비로운 비밀에 대한 것입니다. 이는 한 개인의 운명을 넘어 자연과의 깊은 교감 속에서 피어나는 애처로운 책임감을 이야기하고 있습니다. 조선시대의 한적하고 깊은 산골에 자리 잡은 작은 마을은 언제나 변함없이 고요하고 평화로웠습니다. 새벽녘, 회색빛 안개가 몽환적인 그림처럼 산허리를 부드럽게 휘감아 돌았으며 그 안개 속에서 해가 서서히 떠오르면 마을의 나지막한 초가지붕들 위로 따스하고 찬란한 햇살이 금빛 가루처럼 부서져 내렸습니다. 아침 이슬을 머금은 풀잎들은 햇살을 받아 반짝였고 멀리서 들려오는 물레방아 소리만이 정적을 깨뜨리며 소박한 일상의 시작을 알렸습니다. 이곳에서 청년 이연은 마을 사람들의 깊은 존경과 따뜻한 애정을 한몸에 받으며 하루하루를 성실하게 살아가고 있었습니다. 그의 두 눈빛은 깊이를 알 수 없을 만큼 항상 온화한 빛을 머금고 있었으며 그가 붓끝으로 정성껏 써 내려간 글들은 마치 맑은 산골의 샘물처럼 건조한 사람들의 마음에 촉촉한 위로와 깊은 깨달음을 선물하곤 했습니다. 마을의 벽에는 그의 글귀가 적힌 종이가 여러 장 붙어 있었고 오가는 이들은 잠시 걸음을 멈추어 그 글을 묵묵히 읽으며 고개를 끄덕였습니다. 마을의 연로한 어르신들은 밭일을 하다 말고 잠시 허리를 펴거나 장터에서 소박한 주전부리를 나누며 이연에 대한 칭찬을 아끼지 않았습니다. 저 아이는 필시 하늘이 이 땅에 내려준 제주꾼일세. 그 분놀림은 살아있는 듯하고 그 마음 씀씀이는 비단결처럼 곱습니다. 맞습니다. 그의 총명함은 마을의 등불과 같고 그 겸손함은 깊은 계곡의 물과 같습니다. 언제나 변함없이 마을을 위한 마음을 지녔습니다. 이연은 그들의 칭찬을 들을 때마다 얼굴에 옅은 미소를 지으며 조용히 고개를 숙여 감사함을 표했습니다. 그러나 그의 깊고 고요한 눈동자 속에는 그 누구에게도 쉽사리 털어놓지 못하는 묵직한 비밀 하나가 고스란히 담겨 있었습니다. 그는 여느 사람들이 미처 느끼지 못하는 자연의 아주 미묘한 떨림과 변화를 너무나도 생생하게 감지했습니다. 밤하늘을 가로지르는 바람의 희미한 속삭임 속에서 숲 전체의 크고 작은 숨결을 읽어내었으며 산등성이를 타고 흐르는 시냇물의 애잔한 소리에서 오랜 세월을 견뎌온 땅에 잊힌 아픔을 정확히 알아차리곤 했습니다. 그의 귀에는 때로는 대지에 갈라지는 소리가 멀리서 들려오는 작은 비명처럼 아련하게 울려 퍼졌고 그의 손끝은 나무 껍질에 거친 결을 통해 나무들이 겪는 고통을 생생하게 느꼈습니다. 그는 자신의 오감이 세상의 모든 생명과 너무나도 깊이 연결되어 있음을 인지했습니다. 이연은 이러한 특별한 능력이 혹여라도 마을 사람들에게 오해를 사거나 나아가 마을 전체에 예측할 수 없는 해악을 끼칠까 깊이 염려했습니다. 그리하여 그는 그 능력을 늘 마음속 깊이 숨기고 평범한 청년인 척 행동하며 살았습니다. 하지만 그의 마음속에는 자연과의 깊고 은밀한 교감 속에서 피어나는 묘한 책임감이 마치 뿌리 깊은 나무처럼 단단히 자리 잡고 있었습니다. 그는 마을의 평화와 안녕이 결국 거대한 자연의 조화롭고 섬세한 균형에서 비롯된다는 것을 그 누구보다도 명확하게 인지하고 있었습니다. 나무 한 그루, 돌멩이 하나, 심지어 작은 곤충의 움직임 하나까지도 자연의 질서 속에 존재함을 그는 눈으로 보고 마음으로 느꼈습니다. 그러던 어느 화창하고 평온한 날, 이 평화롭기만 하던 산골 마을에 서서히 어둡고 불길한 먹구름이 들이우기 시작했습니다. 그 불길한 징조의 시작은 너무나도 미미하여 마을 사람들, 그 누구도 쉽사리 알아채지 못할 정도였습니다. 하늘은 여전히 청명하고 푸른 빛을 띠고 있었으며 태양은 따스하게 대지를 비추고 있었습니다. 그러나 이연의 예민한 귀에는 멀리 떨어진 메마른 땅이 애처롭게 흘끼는 소리가 마치 갈라진 흙바닥이 내는 건조한 마찰음처럼 희미하게 전해져 오고 있었습니다. 그의 심장 속에서는 이유 모를 불안감이 작은 파문처럼 일렁이기 시작했고 온화하던 그의 눈빛은 어느새 깊은 근심으로 가득 채워져 있었습니다. 그는 무언가 커다란 변화가 시작되고 있음을 직감했습니다. 하늘은 맑고 푸른 비단을 펼쳐놓은 듯 끝없이 청명했습니다. 단 한 점의 구름조차 찾아볼 수 없는 완벽한 푸른빛이었습니다. 그러나 그 아래의 대지는 거짓말처럼 숨막히는 침묵 속에서 메마른 갈증으로 몸부림치기 시작했습니다. 몇 날 며칠, 아니 몇 주 동안 비 한 방울 내리지 않는 극심한 가뭄이 잔인하게 마을을 덮쳤습니다. 햇볕은 아침부터 맹렬하게 대지를 내리쬐었고
대기는 후끈한 열기로 가득 차 있었습니다. 멀리서 불어오는 바람조차 건조한 모래를 실어 나르는 듯 피부를 퍽퍽하게 만들었습니다. 논밭의 벼 포기들은 이미 생기를 잃고 누렇게 타들어가 푸석거렸습니다. 어린 싹들은 고개를 숙인 채 바싹 말라 비틀어졌고 흙은 거북이 등껍질처럼 갈라진 틈 사이로 붉은 속살을 앙상하게 드러냈습니다. 바람이 한번 휘몰아칠 때마다 그 갈라진 땅 위로 붉은 흙먼지가 마치 절규하는 혼백처럼 허공에 휘날렸습니다. 한때 맑게 졸졸 흐르던 계곡물은 점차 그 생명력을 잃고 가느다란 실개천으로 변하더니 이내 완전히 말라붙어 둥근 자갈들만 허옇게 드러냈습니다. 시원한 샘물로 가득 차 있던 마을 우물은 바닥을 드러내어 텅 비어버렸고 그 안에서는 메마른 흙먼지 냄새가 희미하게 풍겨왔습니다. 마을 사람들의 얼굴에는 점차 그림자가 짙게 드리워졌습니다. 처음에는 걱정이 미미한 주름으로 자리 잡았으나 이제는 깊은 절망이 그들의 눈빛을 지배했습니다. 희망은 메마른 땅처럼 무참히 갈라졌고 두려움의 그림자는 마치 굶주린 짐승처럼 마을 전체를 집어삼키는 듯했습니다. 해가 질 무렵이면 사람들은 삼삼오오 마른 침을 삼키며 모여 웅성거렸습니다. 귓속말은 끊임없이 오갔고 그들의 표정에는 불안과 공포가 뒤섞여 있었습니다. 어떤 이는 하늘을 올려다보며 깊은 한숨을 내쉬었고 또 어떤 이는 마른 입술을 깨물며 고개를 떨구었습니다. 아무래도 산신령님이 노하신 게야. 우리가 무언가 큰 죄를 지었음이 분명해. 한 노인의 쉰 목소리가 정적을 깼습니다. 그렇지 않고서야 어찌 이리 매정하게 비 한 방울 내리지 않겠어? 또 다른 이의 절규에 가까운 목소리가 뒤를 이었습니다. 흉흉한 소문은 들불처럼 번져나가 그들의 불안을 더욱 부추겼습니다. 밤이 깊어질수록 마을에는 울음 섞인 기도, 소리와 함께 침통한 정막만이 감돌았습니다. 이연의 마음은 찢어질 듯 아팠습니다. 그는 창백하게 마른 아이들이 마른 입술을 힘겹게 움직이며 물을 찾는 모습, 그리고 절망에 잠긴 어른들의 공허한 눈빛이 그의 뇌리에서 한순간도 떠나지 않았습니다. 그들의 고통이 마치 자신의 심장을 옥죄는 듯했습니다. 이연은 밤늦도록 잠 못 이루며 고뇌했습니다. 천장을 멍하니 바라보며 손톱을 깨무는 버릇이 다시 시작되었습니다. 매번 이불을 뒤척이며 깊은 한숨을 내쉬었고 마침내 잠이 들더라도 악몽에 시달리며 식은땀을 흘리곤 했습니다. 그의 이마에는 항상 미간을 찌푸린 흔적이 깊게 자리 잡았습니다. 그는 밤마다 어둠 속에서 자신의 손을 바라보았습니다. 자연의 흐름을 읽는 다른 이들에게는 기이하게 보일 능력이 단지 감추어야 할 무서운 비밀이 아니라 어쩌면 이 고통받는 마을을 구할 유일한 희망일지도 모른다는 생각이 그의 머릿속을 맴돌았습니다. 숨어 지내야만 했던 자신의 존재가 이제는 세상을 향해 드러나야 할 때가 온 것 같았습니다. 더 이상 이 참혹한 고통을 그저 좌시할 수 없었습니다. 그의 가슴 속에서는 뜨거운 무언가가 치밀어 오르는 듯했습니다. 이연은 깊은 밤, 방 한가운데 놓인 작은 상 위, 홀로 등불 아래 앉아 굳은 결심을 했습니다. 등불에 흔들리는 불빛이 그의 결연한 표정을 더욱 도드라지게 만들었습니다. 그의 눈빛은 흔들림 없이 굳건하게 빛나고 있었습니다. 이연이 가진 이 능력이 이토록 고통받는 마을 사람들을 구원할 수 있다면 더 이상 감추려 애쓰지 않고 마땅히 사용해야 할 때가 온 것이 분명합니다. 제 능력은 산신령님의 노여움 때문이라고만 믿는 마을. 사람들의 단순한 믿음 너머에 있는 가뭄의 진짜 원인을 반드시 알아내야만 합니다. 이대로 좌절하고 절망에 빠져 있는 것은 아무런 의미가 없습니다. 제 능력이 혹여 마을 사람들에게 오해를 사거나 두려움을 안겨줄지라도 저는 이 고통을 외면할 수 없습니다. 이연은 반드시 이 가뭄의 근원을 찾아내고 이 땅에 다시 생명의 물이 흐르도록 노력하겠습니다.